బిలీవర్కి బిలీవర్లో లేదు అష్యూరెన్స్. బిలీవర్కి అష్యూరెన్స్ 3 చోట్ల ఉంది. ఒకటి వర్డ్ ఆఫ్ గాడ్, రెండోది సన్ ఆఫ్ గాడ్, మూడోది స్పిరిట్ ఆఫ్ గాడ్. బిలీవర్కి బిలీవర్లో లేదు అష్యూరెన్స్. అలాగే దేవుడు దేవుడికే ఇచ్చుకోలేడు అష్యూరెన్స్. కాబట్టి బిలీవర్కి అష్యూరెన్స్ ఇవ్వడానికి దేవుడు కావాలి, దేవుడిచ్చే అష్యూరెన్స్ తీసుకోవడానికి బిలీవర్ కావాలి. అందుకే మొదట బిలీవర్ దగ్గర నుండి దేవుడి దగ్గరకు వచ్చిన మీరు ఇప్పుడు దేవుడి దగ్గర నుండి బిలీవర్ దగ్గరికి వెళ్తున్నారు. వినండి. ఈ ముగ్గురిని బట్టి, వర్డ్ ఆఫ్ గాడ్ని బట్టి, సన్ ఆఫ్ గాడ్ని బట్టి, స్పిరిట్ ఆఫ్ గాడ్ని బట్టి ప్రతి విశ్వాసికి గొప్ప నిశ్చయత ఉంటుంది. ఇదన్నమాట క్రమం. ఇలాగా ఇచ్చిపుచ్చుకోవడాల్లో ఇద్దరికీ పరస్పర సహాయ సహకారాలు ఉండాలి. అవి లేకపోతే అంతా అయిపోయినట్లే. దేవుడెప్పుడు మనకు సహకరించాలన్న ఉద్దేశంతోనే ఉంటాడు. మనమే దేవునికి అనుకూలంగా ఉండొచ్చు, ఉండకపోవచ్చు. అందుకే రక్షణ కోల్పోవడానికి అవకాశం ఉంది అన్నది మనం ఒప్పుకొని తీరాలి. లూకాసు వార్త 22వ అధ్యాయంలో సిమోను సిమోను 31వ వచనం, ఇదిగో సాతాను మిమ్మల్ని పెట్టి జల్లించుటకు మిమ్మల్ని కోరుకొనను కానీ నీవు నమ్మిక తప్పిపోకున్నట్లు నేను నీ కొరకు వేడుకుంటుని, నీ మనసు తిరిగిన తర్వాత నీ సహోదరుని స్థిరపరచమని చెప్పాడు. ఇక్కడ యేసు ప్రభు వారు ప్రార్థన చేశారు. దే వర్ ఆల్మోస్ట్ డ్రిఫ్టింగ్. సిమోన్ పోయాడు, యేసు ప్రభు ప్రార్థన చేయకపోతే పోయిండేవాడు. అది చెప్తున్నట్టు అన్నమాట. పేతురు కేవలం యేసు ప్రార్థనతోనే రక్షణలో నిలబడ్డా? అందులో పేతురు ప్రమేయం ఏమీ లేదా? అదే నిజమనుకుంటే నీ మనసు తిరిగిన తర్వాత నీ సహోదరులను స్థిరపరచుమని పేతురుకి ఎందుకు చెప్పాలి? వారి కొరకు కూడా ప్రభువే వేడుకోవచ్చు కదా. ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏమిటంటే, పేతురు యేసు అనే ఉత్తరవాదిని సంప్రదించాడు కాబట్టే ఆయన న్యాయమూర్తి సమక్షంలో సాతానుకు విరోధంగా పేతురు పక్షంగా వాదించాడు. కేసు గెలిచారు. అలాగే పేతురు గెలిచాక మిగతా సహోదరులతో మీరు కూడా గెలుస్తారు, యేసు అనే లాయర్తో మీ విషయమంతా చెప్పుకోండి అని వారిని ప్రోత్సహించాడు పేతురు. వారు కూడా పేతురు మాటను బట్టి యేసు అను లాయర్ను సంప్రదించారు. ఆయన వారి పక్షంగా కూడా వాదించాడు, గెలిచాడు. కాబట్టే రక్షణలో వారు నిలబడ్డారు. అంటే ఇక్కడ కూడా ఇరువురి సమ్మతి అవసరమని అర్థమవుతుంది. అది గమనించదగ్గ విషయం. అయితే మీరు ప్రభువు ప్రార్థన ద్వారానే పేతురు నిలబడ్డాడు అంటున్నారు, కానీ అది వాక్య విరుద్ధం. అయినప్పటికీ ఇక్కడ మీ తప్పును సమర్థించుకోవడానికి ఒక వాక్యాన్ని వాడుకున్నారు. మొదటి పేతురు 1:5లో కడవరి కాలమందు బయలుపరచబడుటకు సిద్ధముగానున్న రక్షణ మీకు కలుగునట్లు విశ్వాసము ద్వారా దేవుని శక్తి చేత కాపాడబడు మీ కొరకు ఆ స్వాస్థ్యం పరలోకమందు భద్రపరచబడు. దేవుడు కాపాడబడకపోతే ఇంకెక్కడవుద్ది? దాన్ని కూడా తప్పుగానే వ్యాఖ్యానిస్తున్నారు. ఎలా కాపాడబడతాము మనము? మరలా ఒకసారి వినండి. విశ్వాసము ద్వారా దేవుని శక్తి చేత, మన విశ్వాసం ద్వారా, ఆ తర్వాత దేవుని శక్తి చేత. మీరంటున్నదేమిటి? కేవలం దేవుడు మాత్రమే కాపాడతాడు అని. అది తప్పు కాదా? చూడండి, మీరెంత ఈజీగా మీరు అనుకున్న దాని కొరకు దేవుని వాక్యాన్ని మార్చేస్తున్నారో. ఫిలిప్పీయులకు రాసిన పత్రిక 1వ అధ్యాయం 6వ వచనం, మీలో ఈ సత్క్రియను ఆరంభించిన వాడు యేసుక్రీస్తు దినము వరకు దాన్ని కొనసాగించునని రూఢిగా నమ్ముచున్నాను. మనలో రక్షణ కార్యాన్ని ఆరంభించింది ఎవరు? పరిశుద్ధాత్మ. నేను పాపిని అని ఒప్పుకునేటట్లు చేసింది ఎవరు? పరిశుద్ధాత్మ. యేసుక్రీస్తు నిజమైన రక్షకుడు అని ఒప్పుకునేటట్లు చేసింది ఎవరు? పరిశుద్ధాత్ముడు. ఆ పరిశుద్ధాత్ముడు చేసినటువంటి కార్యము, ఆరంభించిన కార్యము అంతం వరకు కొనసాగించేది ఆయన. పరిశుద్ధాత్ముడు రక్షణ కార్యాన్ని ఆరంభించింది ఎవరిలో? మనలో. పరిశుద్ధాత్ముడు పాపం విషయమై ఒప్పించింది ఎవరిని? మనలను. యేసుక్రీస్తు ప్రభువు నిజమైన రక్షకుడని ఎవరు ఒప్పుకునేటట్లు చేశాడు? పరిశుద్ధాత్ముడు. మనం ఒప్పుకునేటట్లు చేశాడు. మరి అలా ఒప్పుకున్న నీవు, నేను, మనం అందరం కూడా అంతం వరకు గట్టిగా పట్టుకోవాలి కదా. అలాగని వాక్యములో ఎక్కడుంది అంటారా? హెబ్రీ 4:14 చూడండి. మనం ఒప్పుకొనిన దానిని గట్టిగా పట్టుకున్నట్లయితే మన పక్షంగా విజ్ఞాపన చేయుటకు గొప్ప ప్రధాన యాజకుడున్నాడు. అలాగే హెబ్రీ 3:1లో మనం ఒప్పుకున్న దానికి అపొస్తలుడు, ప్రధాన యాజకుడు యేసు. ఒకవేళ మనం ఒప్పుకొనకపోతే మనం క్రీస్తు విరోధులం. 1 యోహాను 2:22.
ఆయన మనలను ఒప్పుకోడు. మత్తయి 10:32-33. అంటే నేను ఇక్కడ మీకు కౌంటర్ వాక్యాన్ని చూపిస్తున్నానా, లేక దేవుడు మనలను కాపాడలేడు అని చెప్తున్నానా? కాదు కాదు, దేవుడు మనలను కాపాడుతాడు. అయితే మనం ఆయనకు అందుబాటులో ఉండాలి కదా, అది నా బాధ. ఇక రెండోది, రోమిల్కి రాసిన పత్రిక 8వ అధ్యాయం 29-30. ఎందుకనగా తన కుమారుడు అనేక సహోదరులలో జ్యేష్ఠుడగునట్లు దేవుడు ఎవరిని ముందు ఎరిగెనో వారు తన కుమారునితో స్వారూప్యము కలుగువారగుటకు వారిని ముందుగా నిర్ణయించారు. మరియు ఎవరిని ముందుగా నిర్ణయించనో వారిని పిలిచెను, ఎవరిని పిలిచెనో వారిని నీతిమంతులుగా తీర్చెను, ఎవరిని నీతిమంతులుగా తీర్చెనో వారిని మహిమపరచెను. ఈ గోల్డెన్ చైన్ ఏదైతే ఉన్నదో, దేవుడు ఏదైతే ఉద్దేశించాడో ఆ ఉద్దేశం దేవుంది, దాన్ని సఫలపరిచేది దేవుడు. దట్స్ వాట్ ద వర్డ్ ఆఫ్ గాడ్ సేస్. దేవుడు ఎవరిని ముందుగా ఎరిగాడో, ఎవరిని నిర్ణయించాడో, ఎవరిని పిలిచాడో, ఎవరిని నీతిమంతులుగా తీర్చాడో, ఎవరిని మహిమపరిచాడో వారందరి విషయంలో వారి ప్రమేయం ఏమాత్రం లేకుండానే ఇదంతా వారిలో జరిగించాడా? అయితే యూదా 4లో తీర్పు పొందుటకు వారు పూర్వమందే సూచించబడిన వారు అని ఉంది. అలాగే నిర్గమకాండము 4:21లో నేను ఫరో హృదయమును కఠినపరుస్తాను అని ఉంది. యెహోషువ 11:20లో యెహోవా వారి హృదయములను కఠినపరిచెను అని ఉంది. అలాగే యెషయా 63:17లో, రోమా 9:17-18లలో ఉంది. కాబట్టి దేవుడే ఉద్దేశపూర్వకంగా కొందరిని పరలోకానికి, కొందరిని నరకానికి పంపుచున్నాడా? ఒకవేళ అదే నిజమైతే రేపు నరకంలోనికి వెళ్ళే వారందరి నాశనానికి కారకుడు దేవుడే అని మనం ఒప్పుకోవాలి. అలా ఒప్పుకోగలమా? అలా ఒప్పుకోలేము, ఒప్పుకోకూడదు కూడా. మరి ఈ వాక్యాలన్నిటినీ ఎలా అర్థం చేసుకోవాలి అంటారా? రోమా 1:20లో అందువలన దేవుడు తుచ్చమైన అభిలాషలకు వారిని అప్పగించెను అంటే ఎందువలన? 28వ వచనం చూడండి. వారు తమ మనస్సులో దేవునికి చోటు ఎన్నలేకపోయారు గనక చేరాని కార్యములు చేయుటకు దేవుడు భ్రష్ట మనస్సునకు వారిని అప్పగించెను. దేవుడు ఎవరిని ఏ విషయం కొరకు బలవంతం చేయడు. వారి వారి ఆలోచనలను బట్టి వారు కోరుకున్న దానిని వారికి అనుగ్రహిస్తాడు. మీరు గోల్డెన్ చైన్ అని చెప్తున్నది కూడా దేవుడు తనంతట తాను చేసింది కాదు, వారి వారి సమ్మతిని బట్టి చేసింది. కాబట్టి మీ సిద్ధాంతాన్ని బలపరచుకోవడం కొరకు దేవుణ్ణి అన్యాయస్తుడిని చేయకండి. మూడో చెప్తాను, యూదా పత్రిక 24-25 వచనం. తొట్టిల్లకుండా మిమ్మల్ని కాపాడుటకును, తన మహిమ ఎదుట ఆనందముతో మిమ్మల్ని నిర్దోషులుగా నిలవబెట్టుటకును శక్తిగల మన రక్షకుడైన అద్వితీయ దేవునికి మన ప్రభువైన యేసుక్రీస్తు ద్వారా మహిమయు మహత్యమును ఆధిపత్యమును అధికారమును యుగములకు పూర్వమును ఇప్పుడు సర్వయుగములను కలుగునుగాక. ఆమేన్. ఆయన కాపాడతాడు. ఎవరిని కాపాడేది? హీ విల్ ప్రొటెక్ట్ us. అది సంగతి. ఎటు తిరిగి అక్కడికి రావాల్సిందే. నన్ను కాపాడాలని ఎవరైతే ఆయనను కోరుతారో వారిని మాత్రమే కాపాడుతాడు. ఇది కూడా అంతే. ఎఫెసీ 4:30. దేవుని పరిశుద్ధాత్మను దుఃఖపరచుకుడి, విమోచన దినం వరకు ఆయన యందు మీరు ముద్రింపబడి ఉన్నారు. ఇట్స్ ద హోలీ స్పిరిట్. ఇట్స్ ద హోలీ స్పిరిట్. విమోచన దినం వరకు ఆయన యందు మీరు ముద్రింపబడి ఉన్నారు. అయినప్పటికీ ఆయనను అనగా పరిశుద్ధాత్మను మీరు దుఃఖపరుస్తున్నారు. అంటే దీని భావం ఏంటి? నా యందు మీరు ముద్రింపబడి ఉన్నారు కాబట్టి మీకు భయమేమీ లేదు, మీ ఇష్టం వచ్చినట్లు ఉండండినా? కాదు కాదు, నా వంతుగా నేను చేసేది చేస్తున్నాను, ఇక ముందు కూడా చేస్తాను. మరి మీరు చేయాల్సింది చేయకుండా నన్ను దుఃఖపెడితే ఎలా? కాబట్టి నన్ను దుఃఖపెట్టకండి. లేదు మేము అలాగే దుఃఖపెడతాము, అలాగే ఉంటామంటే మీరు రక్షణను కోల్పోవలసి వస్తుంది, నేను మరింత దుఃఖపడవలసి వస్తుంది. జాగ్రత్త అంటున్నాడు. మత్తయి సువార్త 24:24. అబద్ధపు క్రీస్తులను అబద్ధపు ప్రవక్తలను వచ్చి సాధ్యమైతే ఏర్పరచబడిన వారిని సైతము మోసపరుచుటకే గొప్ప సూచక్రియలను మహత్కార్యములను కనపరచెదరు. సాధ్యమైతే. దే విల్ ట్రై. అందుకనే సాధ్యమైతే అనేటువంటి మాట అక్కడ ఉపయోగిస్తున్నారు. ఒకసారి అదే మత్తయి సువార్త అదే 24వ అధ్యాయం 5వ వచనం మరియు 11వ వచనం చూడండి. అనేకులు నా పేరట వచ్చి నేనే క్రీస్తునని చెప్పి పలువురిని మోసపరచెదరు అని వ్రాయబడి ఉంది.
మీరేమో ఈ 2 వచనాలని వదిలేసి 24వ వచనానికి వెళ్ళారు. ముందున్న వాక్యాలను విడిచిపెట్టారు. బైబిల్లోని అక్షరాలను విడిచిపెడితే మరలా తిరిగి వాటిని చూడొచ్చునేమో కానీ విశ్వాసాన్ని వదిలిపెడితే చాలా కష్టం. అందుకే పొందిన రక్షణ ఎంతమాత్రం పోదు అని నమ్ముతూ ప్రకటిస్తున్న మీరు విశ్వాసం గలవారై ఉన్నారో లేదో మిమ్మును మీరే శోధించుకొని చూసుకొనుడి, మిమ్మును మీరే పరీక్షించుకొనుడి. మీరు భ్రష్టులు కాని ఎడల యేసుక్రీస్తు మీలో ఉన్నాడని మిమ్మును గూర్చి మీరే ఎరుగరా? మీరు భ్రష్టులు కాకూడదని నేను కోరుకుంటున్నాను. 2 కొరింథీ 13:5-7. ఒకవేళ మీరు భ్రష్ట స్థితిలో ఉంటే ఎవ్వరు మిమ్మును ప్రభు దగ్గర తీసుకురాలేరు. మీరు ఇంకా ప్రాణంతో ఉన్నారు కాబట్టి మీకై మీరు రావడానికి అవకాశం ఉంది. ఇంకా పొందిన రక్షణ పోదు అనుకుంటూ మోసపోకండి. దేవుడు వెక్కిరింపబడడు. మనుష్యుడు ఏమి విత్తునో ఆ పంటనే కోయును. గలతీ 6:7.